السلام عليكم ورحمة الله وبركاته. الله أكبر، الله أكبر، الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح. الله أكبر، الله أكبر. لا إله إلا الله. الحمد لله رب العالمين، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. اللهم صل وسلم على محمد وعلى آله وصحبه الكرام. أما بعد، فيا عباد الله، أوصيكم ونفسي بتقوى الله عز وجل. قال الله تعالى: يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. މާތް ﷲ ގެ އަޅުތަކުން، ތިޔަބައިމީހުން ﷲ އަށް ބިރުވެތިވެ ތަޤްވާވެރިވާށި. އެއީ ތިޔަބައިމީހުން ދިންނަވާ ނަޞީބު ލިބުމަށްޓަކާ. ލޮބުވެތި މުސްލިމް އަޚުން، ﷲ ތަޢާލާ ވަނީ ބާއްޖަވެރިކަމުގެ މަރްޖިޢެއްކަމުގަ މައިންބަފައިން ލައްވާފަ. ޚަލްޤުތަކުންގެ އެންމެހާ ރިވެތިކަމުގެ މައްޗަށް އެދެމީހުން ކޮށްދީފައިވާ ހެޔޮކަން ގިނަގުނަވެގެންވޭ. އިޙްސާންތެރިކަމާއި މާތްކަމުގަ މައިންބަފައިން ވަރުގެ ބައެއް ނުވޭ. ﷲ ތަޢާލާގެ ޙައްޤު އަދާ ކުރުމަށްފަހު، އެދެމީހުންގެ ޙައްޤު އަދާ ކުރުމަކީ ވާޖިބެއް. ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފައިވޭ، واعبدوا الله ولا تشركوا به شيئا وبالوالدين إحسانا. މާނައީ، އަދި ތިޔަބައިމީހުން ﷲ އަށް އަޅުކަން ކުރާށޭ، އަދި އެއިލާހަށް އެއްވެސް އެއްޗެއް ޝަރީކު ނުކުރާހުށިކަމެއް، އަދި މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތާށޭ. ލޮބުވެތި މުސްލިމް އަޚުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ މައިންބަފައިންނަށް އިޙްސާންތެރިވުމަށް ވަޞިއްޔަތް ކުރައްވާފަ. މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތާ އިޙްސާންތެރިވެ އޯގާތެރިވުމަކީ ﷲ ތަޢާލާގެ ޙަޟްރަތުގަ ލޮބުވެތިކަން ބޮޑުވެގެންވާ ޢަމަލެއް. ﷲ ގެ މަގުގަ ޖިހާދު ކުރުމަށްވުރެ ވެސް މަތިވެރިވެގެންވާ ކަމެއް. އަދި އެއީ ސުވަރުގެޔަށް ވާޞިލް ކޮށްދޭ މަގު. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި، رغم أنف ثم رغم أنف ثم رغم أنف. قيل: من يا رسول الله؟ قال: من أدرك أبويه عند الكبر أحدهما أو كليهما فلم يدخل الجنة. މާނައީ، އެމީހަކު ނިކަމެތިވެ ގެއްލި ހަލާކުވެއްޖެ. ދެންވެސް އެމީހަކު ނިކަމެތިވެ ގެއްލި ހަލާކު ވެއްޖެ. ދެންވެސް އެމީހަކު ނިކަމެތިވެ ގެއްލި ހަލާކު ވެއްޖެ. އެކަލޭގެފާނަށް ދެންނެވުނެ، ﷲ ގެ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެއީ ކާކުތޯއޭ؟ ޙަދީޘް ކުރެއްވިއޭ، އެއީ އެމީހެއްގެ މައިންބަފައިން މުސްކުޅި ޙާލުގަ އެ ދެމީހުން ނުވަތަ އެއިން އެކަކާ ބައްދަލުވެ، އެބައި މީހުންނަށް ހެޔޮކޮށް ނުހިތުމުން އޭނާޔަށް ސުވަރުގެ ނުވަދެވުނު މީހާއޭ. ލޮބުވެތި އަޚުން، ކީރިތި ޤުރްއާނުގައި ވަނީ މައިންބަފައިންގެ ދަރަޖައާއި، އެމީހުންނަށް އަދަބު އިޙްތިރާމް އަދާ ކުރަންވީ ގޮތް ބަޔާން ކޮށްދެއްވާފަ. މާތް ﷲ ވަޙީ ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނާގައިވޭ، އެކަލާނގެއަށް މެނުވީ ތިޔަބައި މީހުން އަޅުކަން ނުކުޅައުމަށާއި، މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތުމަށް ކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެ ކަނޑައަޅުއްވާ އެންގެވި. އެ ދެމީހުންކުރެ އެކަކު ނުވަތަ އެ ދެމީހުން ތިބާގެ ގާތުގައި ތިބެ މުސްކުޅިކަމާ ހަމަޔަށް ފޯރައްޖެނަމަ، އެ ދެމީހުންނަށް އުފްވެސް ނުބުނާށޭ. އެބަހީ ނުރުހުމުގެ ކިތަންމެ ކުޑަ ބަހެއްވިޔަސް ނުބުނާށޭ. އަދި އެ ދެމީހުންނަށް އަޑުލާ ނުހަދާށޭ. އަދި މާތް ބަހަކުން އެ ދެމީހުންނަށް ބަސް ބުނާށޭ. އަދި އޯގާވެރިވުމުގެ ގޮތުން ނިކަމެތި ކަމުގެ ފިޔަ ތިބާ އެ ދެމީހުންނަށްޓަކާ ތިރިކޮށްލާށޭ. އަދި ބުނާށޭ، އަޅުގެ ވެރިރަސްކަލާކޯއޭ. ކުޑަކުއްޖަކު ކަމުގަ މިއަޅާ ވީ ދުވަހު އެދެމީހުން މިއަޅާ ބަލާ ބޮޑުކުރި ފަދައިން އެދެމީހުންނަށް ރަޙްމަތް ލައްވާފާނދޭ. އާމީން. އަޅަމެންނީ މައިންބަފައިންނާއި ގާތްތިމާގެ މީހުންގެ ޙައްޤުތަކަށް ރައްކާތެރިވާ ބަޔަކު ކަމުގަ ލައްވާށި. އާމީން. أقول قولي هذا وأستغفر الله لي ولكم فاستغفروه إنه هو الغفور الرحيم. الحمد لله رب العالمين، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن نبينا محمدا عبده ورسوله. اللهم صل وسلم وبارك عليه وعلى آله وأصحابه وأتباعه إلى يوم الدين. أما بعد، فيا عباد الله، اتقوا الله تعالى وأطيعوه. އެފަހު ދަންނާށޭ، ﷲ ގެ އަޅުތަކުން، ތިޔަބައިމީހުން ﷲ އަށް ބިރުވެތިވެ، އެކަލާނގެއަށް ތަޤްވާވެރިވާށޭ. އަދި އެންމެ ފުރިހަމަ ގޮތުގަ އެކަލާނގެއަށް ކިޔަމަންގަންނާށޭ. އަދި ތިޔަބައިމީހުންގެ މައިންބަފައިންނަށާއި ގާތްތިމާގެ މީހުންނަށް އިޙްސާންތެރިވާށޭ. އަދި ހުރިހާ ގޮތަކުން ރަޙިމުގެ ގުޅުން ބަދަހި ކުރާށޭ. ލޮބުވެތި އަޚުން، ﷲ ގެ ރުހުން އެދޭ ކަމަށް ވަނީނަމަ، މައިންބަފައިންގެ ރުހުން ހޯދަން ޖެހޭ. ބާއްޖަވެރިޔަކީ މާތް ﷲ އަށް ތަޤްވާވެރިވުމަށްފަހު، އެމީހެއްގެ މައިންބަފައިންނަށް ހެޔޮކޮށް ކަންތައް ކުރާ މީހާ. އެމީހުންގެ ދުނިޔަވީ ޙަޔާތުގައްޔާއި މަރުވުމަށް ފަހުގައިވެސްމެ، ﷲ ގެ ރަޙްމަތްފުޅުން މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތުން ވަނީ ދެމިގެންވާ ކަމެއްގެ ގޮތުގަ ލައްވާފަ. އެ ދެމީހުންކުރެ މީހަކު ނުވަތަ އެ ދެމީހުން ދުނިޔެ ދޫކުރުމަށް ފަހުގައިވެސް ހެޔޮކޮށް ހިތޭނެ މަގު ﷲ ވަނީ ފަހިކޮށް ދެއްވާފަ. އެއީ އެމީހުންނަށްޓަކާ ހެޔޮ ދުޢާ ކޮށްދީ، އެ ދެމީހުންގެ މަތީން ޞަދަޤާތްކޮށް، އެމީހުންގެ ގާތްތިމާގެ މީހުންނާ ގުޅުން ބަދަހިކޮށް، ރަޙިމުގެ ގުޅުން ދަމަހައްޓާ، އެމީހުންގެ ގާތް ރަޙްމަތްތެރީންނަށް ހެޔޮކޮށް ހިތުމުން. މުސްލިމް އަޚުން، އަޅުގަނޑުމެން ވޭތުކުރަމުން މިދާ ނާޒުކު ދަނޑިވަޅުގަ މުޅި އިންސާނިއްޔަތު އެދި ގޮވަމުންދަނީ އިންސާނީ އެހީތެރިކަމަށް. އަދި ޙާލަތާ ގުޅޭގޮތުން ކަމާބެހޭ ފަރާތްތަކުން އަންގާ އެންގުންތަކަށް ހެޔޮހިތުން އިޖާބަ ދިނުމަށް. އެގޮތުން ގައިދުރުކަމާއި، ތޮއްޖެހިގެން ނޫޅުމާއި، މާސްކު އެޅުމާއި، ސައިބޯނި ލައިގެން ގިނަގިނައިން އަތްދޮވުމާއި، މުހިއްމު ބޭނުންތަކުގައި މެނުވީ ގެއިން ބޭރަށް ނުނިކުތުމަށް އިލްތިމާސްކުރަން. މުސްލިމް އަޚުން، އަހަރުމެންނަށް ތެދުމަގު ދެއްކެވުމަށް މާތް ﷲ ފޮނުއްވި ނަބިއްޔާއަށް ޞަލަވާތާއި ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރާށި. މާތް ﷲ ވަޙީ ކުރައްވާފައިވޭ، إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. اللهم صل وسلم وبارك على عبدك ورسولك محمد وعلى آله وأصحابه أجمعين. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާކޮ، އަޅަމެންނަށް ހިދާޔަތާއި ތަޤްވާވެރިކަމާއި ޢިއްފަތްތެރިކަން ދެއްވާނދޭވެ. އިބަރަސްކަލާނގެ މަތިން ހަނދުމަކުރާ ތެދުވެރި ދުލަކާއި، އިބަރަސްކަލާނގެއަށް ޚުޝޫޢަތްތެރިވާ މަޑުމޮޅި ހިތަކާއި، ފައިދާހުރި ރަނގަޅު ޢިލްމަކާއި، ޞާލިޙު ޢަމަލެއް އަޅަމެންނަށް ދެއްވާނދޭވެ. އަޅަމެންނަކީ އިސްލާމް ދީނަށް ލޯބިކުރާ އަދި ދީނީ ކަންކަމަށް ފަރުވާތެރިވާ ބަޔަކު ކަމުގަ ލައްވާނދޭވެ. ހައްދަވާ ބޮޑު ކުރެއްވި ރަސްކަލާކޮ. ކޮރޯނާ ވައިރަހުގެ ނުރައްކަލާއި، އެންމެހާ ރޯގާތަކާއި ބަލިމަޑުކަމުން އަޅަމެންގެ ރާއްޖެއާއި މުޅި އިންސާނިއްޔަތު ރައްކާތެރި ކުރައްވާނދޭވެ. މިކަމާ ގުޅިގެން ރާއްޖެއަށް ކުރިމަތިވަމުންދާ އިޖްތިމާޢީ އަދި އިޤްތިޞާދީ ހީނަރުކަން ފިއްލަވާ، ރޯދި ބަރަކާތުގެ ވަސީލަތްތައް އިތުރު ކުރައްވާނދޭވެ. ހައްދަވާ ބޮޑު ކުރެއްވި ރަސްކަލާކޮ. އަޅަމެންގެ ދީނާއި ދުނިޔޭގެ ކަންތައް އިޞްލާޙުގެ މަގުން ހިންގެވުމަށް އިބަރަސްކަލާނގެ ޚިޔާރު ކުރައްވާފައިވާ ވެރީންނަށް ނަޞްރާއި ތައުފީޤު ދެއްވާނދޭވެ. ދުނިޔޭގައިވެސް ހެޔޮކަން، އާޚިރަތުގައިވެސް ހެޔޮކަން ދެއްވާ، ނަރަކައިގެ ޢަޛާބުން އަޅަމެން މުއްތި ކުރައްވާނދޭވެ. اذكروا الله العظيم الجليل يذكركم واشكروه على نعمه يزدكم وادعوه يستجب لكم ولذكر الله أكبر والله يعلم ما تصنعون. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. حي على الصلاة، حي على الفلاح. قد قامت الصلاة، قد قامت الصلاة. الله أكبر، الله أكبر. لا إله إلا الله. استووا، اعتدلوا. ސަފްތައް ތަރުތީބުކޮށް ސީދާ ކޮށްލެއްވުމަށް ދަންނަވަން. صووا صفوفكم على سنة رسول الله. الله أكبر. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. آمين. وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا، إما يبلغن عندك الكبر أحدهما أو كلاهما فلا تقل لهما أف ولا تنهرهما وقل لهما قولا كريما. ربكم أعلم بما في نفوسكم، إن تكونوا صالحين فإنه كان للأوابين غفورا. واخفض لهما جناح الذل من الرحمة وقل رب ارحمهما كما ربياني صغيرا. ربكم أعلم بما في نفوسكم، إن تكونوا صالحين فإنه كان للأوابين غفورا. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الرحمن الرحيم. مالك يوم الدين. إياك نعبد وإياك نستعين. اهدنا الصراط المستقيم. صراط الذين أنعمت عليهم غير المغضوب عليهم ولا الضالين. آمين. وآت ذا القربى حقه والمسكين وابن السبيل ولا تبذر تبذيرا. إن المبذرين كانوا إخوان الشياطين وكان الشيطان لربه كفورا. الله أكبر. سمع الله لمن حمده. الله أكبر. الله أكبر. الله أكبر. الله أكبر. السلام عليكم ورحمة الله. السلام عليكم ورحمة الله.